కాశ్మీర్ యాపిల్ నువ్వేనా సెంబికియాలో క్వీన్ గా ఉన్నా స్ట్రాబెర్రీ నువ్వేనా కోగిల్లో ఆగిపోవే కన్నుల్లో ఆగిపోవే పెదవుల్లో నలిగిపోవే ఒడిలోన ఒలిగిపోవే నా వేడి శ్వాసల్లోన నీ ఒళ్ళు కాచుకోవే కోగిల్లో ఆగిపోవే కన్నుల్లో ఆగిపోవే కథకళి ఆడిస్తానే సరాసరి అందిస్తానే మగసిరి ఏం వంపులో ఏం కైపులో ఏం సోకులో ఏం చూపులో ఏం చేతలో ఏం మాటలో కోగిల్లో ఆగిపోవే కన్నుల్లో ఆగిపోవే పెదవుల్లో నలిగిపోవే ఒడిలోన ఒలిగిపోవే నా వేడి శ్వాసల్లోన నీ ఒళ్ళు కాచుకోవే కోగిల్లో ఆగిపోవే కన్నుల్లో ఆగిపోవే Mambo Raka Raka చెంత చేరకుండా తుమ్మెదనే ఆగి ఉందా ఆ తుమ్మెదే చెంతే చేరా పువ్వే దరికి వచ్చేసిందా మామా మామా గమగరి నీతో ఆడే ఆటే సరే కింద మీద పట్టామని ఇచ్చుకుంటా కన్నేసిరి హా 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 ఏం చూపులో ఏం చేత